พวกเถอะ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านๆ มาจ้ะ วันนี้กุ้งพากินแนวแซ่บๆ เนาะจ้ะ เบิ่ง ใหญ่แฮง ส้มงัวเนาะจ้ะ สี่ห่อ กุ้งเฮ็ดเองเนาะจ้ะ ใหญ่ใหญ่ ใหญ่แฮงเนาะจ้ะ ผักเฮากะสิมีอันโหระพาเนาะจ้ะ แล้วกะแนวเข้ากันเนาะจ้ะ กระเทียม แล้วกะหมากพริกจ้ะ ลูกโดดเนาะ แบบแซ่บๆ เลยนะจ้ะ มื้อนี้ โอ้ ติบข้าวอยู่ไส หาติบข้าวก่อน มาเด้อจ้ะ แซ่บๆ นำกัน ห่อใหญ่แฮง พุ้นนะ อันนี้กุ้งเฮ็ดมาจักสองสามมื้อแล้วล่ะจ้ะ โอ้ย ใหญ่แฮง เอาไว้ก่อนเนาะ โซ่ไว้โซ่ ใหญ่แฮงจ้ะ ใหญ่ทุกอันนั่นแหละจ้ะ เบิ่ง กุ้งเฮ็ดเองจ้ะ เฮ็ดกับแม่เนาะ เฮ็ดหลายมื้อแล้วจ้ะ มันหนาว เบิ่งจ้ะ โอ้ น้ำกำลังออกจ้ะ กำลังเป็นเลย มันหนาวจ้ะ กุ้งก็เลยยังบ่กิน ยังบ่ส้ม ลมก็แฮงๆ เด้อจ้ะ ขอโทษขออภัยเด้อจ้ะ ถ้าเสียงดัง นี่ ป๊าดจ้ะ เป็นตาแซ่บแฮง ทั้งใหญ่ทั้งยาวเนาะ ไว้ไสล่ะ ไว้นี่เนาะ หาบ่อนไว้ก่อนจ้ะ ป๊าด ใหญ่แฮง คำแรก สีคือสิส้มแล้วล่ะจ้ะ มา ได้จ้ะ เฮ็ดเอง แต่ว่าบ่ได้เฮ็ดวิธีให้เบิ่งนะจ๊ะ เดี๋ยวเทื่อหน้า แซ่บ ลมก็แฮงๆ ส้มกำลังพอดีเลยจ้ะ เอาไว้ประมาณ 3-4 มื้อแล้วจ้ะ มันหนาว แน่คักแน่เนาะ มกเดียวก็อิ่มแล้วจ้ะ โอ้ แฮงๆ ส้มงัวนะจ๊ะ ส้มยักษ์ ใหญ่แฮง กำลังส้มเลย ฝ่ามือหนึ่งบ่ ใหญ่แฮง กุ้งเฮ็ดเองจ้ะ มาเด้อจ้ะ แซ่บๆ นำกัน หัวขนม ลม หมากพริกบ้านเฮาน่ะเผ็ดเอาเรื่องเด้อจ้ะ หมากพริกแกงเนี่ย แกงแซ่บ กินส้มผัก กินกับหม่ำกับแหนม เข้ากันจ้ะ หมากพริกแบบนี้ พริกบ้านเฮานี่ ผักก็บ่ค่อยหลายจ้ะ ส้มงัว โอ้ แซ่บคัก เอาไปทอดเนาะ เอาไปทอด เอาไปย่างก็แซ่บจ้ะ แกมกับลูกโดด คำละหน่วยโลดจ้ะ ลูกโดด ลูกโดดสิทำงานล่ะ พาด เผ็ดลูกโดด ส้มงัวจ้ะ หมากพริกใส่กันมานี่ คำใหญ่ๆ แซ่บแฮง กระเทียม ส้มงัวใหญ่คักเนาะ ใบตอง ใบตองก็ใหญ่คัก แต่จั่งเฮ็ดได้นี่ เบิดใบตองสองก้านจ้ะ แซ่บ อากาศมันเย็นจ้ะ เดี๋ยวเมือกินต่อจ้ะ แซ่บแฮง เบิ่งติล่ะจ้ะ ใหญ่แฮง อันนี้กุ้งซื้อเนื้อมาเฮ็ดเองเนาะจ้ะ เฮ็ดแบบง่ายๆ เฮ็ดแบบบ้านๆ เนาะจ้ะ แต่ว่าแซ่บ ใส่เกลือ ใส่กระเทียมเนาะจ้ะ สำหรับใผมักคลิปนี้เนาะจ้ะ กุ้งก็ต้องฝากเนาะจ้ะ ฝากกดไลค์ กดแชร์ กดติดตามเนาะจ้ะเนาะ สำหรับมื้อนี้กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ